폐섬유증, 특발성 폐섬유증 IPF, 간질성 폐질환. 양방에서 특발성 폐섬유증으로 진단받자마자 폐섬유 숨참 시소탕을 2차례 복용하신 후 숨참이 많이 좋아지셨습니다. 한약 복용 중지하시면서 예정되었던 양방의 항섬유화제 단계별 테스트 복용 중 또 다른 메이저 대학병원 진단에서 특발성 폐섬유증이 아닐 수도 있으며 기존 피리페니돈과 소론도정의 처치는 위험하다라는 말씀을 들으신 폐섬유증 환자분의 혼란함에 공동 연구를 제안합니다. 양방병원에서 특발성 폐섬유증으로 진단받으셨다고 하시면서 도움을 청하셨던 환자분이십니다. 원장님, 특발성 폐섬유증이라는 병명을 진단받고 항섬유화제를 복용해야 한다고 하는데 특발성 폐섬유증과 항섬유화제에 대해서 알아보니 오래 못 사는 심각한 질환에 항섬유화제 부작용도 만만찮을 것 같아 걱정이 많습니다. 저는 항섬유화제를 복용하고 싶지 않지만 식구들은 한의학에 대해서는 부정적인 의견이고 양방적 치료를 당연히 받아야 한다고 해서 어쩔 수 없이 3주 후에는 항섬유화제를 먹어야 할 것 같은데 그 전에 폐섬유 시소탕의 도움을 받고 싶습니다 라고 다급하게 도움을 청하셨습니다. 폐섬유증에 대해서 두려워하지 않으셔도 되십니다. 특발성 폐섬유증이라는 병명은 원인을 모르겠다는 의미에 지나지 않기에 폐섬유화의 기전을 근원적으로 치료하면 섬유화 진행 속도를 지연시키고 최종적으로는 진행 멈춤을 도와드릴 수 있을 것입니다. 폐섬유화 진행 지연 및 멈춤을 목표로 폐섬유 시소탕을 처방해 드려야 하지만 조만간 식구분들의 권유에 의해서 어쩔 수 없이 항섬유화제 단계별 부작용 테스팅 복용을 시작하셔야 한다고 하시니 숨참을 조금 도와드릴 수 있는 폐섬유 숨참 시소탕을 처방해 드리겠습니다 라고 격려해 드리고 폐섬유 숨참 시소탕을 처방해 드렸습니다. 폐섬유 숨참 시소탕을 하루 7, 8회로 빠르게 복용하시고서 숨참이 많이 좋아지셨다고 하셨습니다. 예약되었던 양방병원의 진료 후 항섬유화제를 처방받으셨다고 하시면서 원장님, 첫 1주차 동안 양약을 복용하고 간 수치 검사 후 부작용이 심하지 않으면 다시금 2주, 3주차에는 양약을 높여 복용하고 간 수치 검사 후 부작용이 심하지 않으면 다시금 4주, 5주, 6주차에는 양약을 더 높여 복용하고 간 수치 검사 후 부작용이 심하지 않으면 7주 이후에는 양약을 더 높여 계속 복용해야 한다고 합니다. 그래서 양약의 부작용 여부를 확인해 봐야 해서 한약 복용을 중지할 수밖에 없네요 라고 말씀하셨습니다. 예, 폐섬유 시소탕은 근원적 치료뿐만 아니라 양약의 부작용 및 손상을 줄여드릴 수 있지만 한약을 같이 복용하시면 식구분들의 친양방적인 강권으로 환자분께서 심적으로 힘드실 수도 있으시니 한약을 중지하시고 예정되어 있었던 양방병원의 양약 부작용 테스팅 일정 지시에 따르시면 되십니다 라고 위로해 드렸습니다. 그렇게 폐섬유증 환자분께서는 양방병원의 지시에 따라 1주차, 2주차, 3주차, 4주차, 5주차, 6주차를 진행하시던 중 또 다른 식구분의 권유로 다른 메이저 대학병원 진료를 보셨다고 하십니다. 그런데 메이저 대학병원에서 폐섬유증은 맞는데 특발성 폐섬유증이 아닐 수도 있고 비록 특발성 폐섬유증이라 하더라도 이렇게까지 강하게 피리페니돈과 소론도정을 처방할 이유가 없다라는 말씀과 폐섬유증이 특발성인지 아닌지를 조금 더 정밀하게 확인해야 하니 몇 개월 후에 다시금 검사를 하자라는 소견을 들으시고서 혼란에 빠지셨다고 말씀하셨습니다. 예, 혼란스러우실 수 있으실 듯 합니다. 그러나 특발성 폐섬유증이든 다른 폐섬유증이든 섬유화의 기전은 유사합니다. 특발성 폐섬유증이든 다른 폐섬유증이든 도와드릴 수 있으니 너무 걱정하지 마십시오. 다만 기존 양방병원에서 피르페니돈과 뿐만 아니라 소론도정까지 투약하셨다고 하시니 무리가 되셨을 수도 있으니 이번 메이저 대학병원의 지시에 따르십시오. 그리고 검사 결과에 따라 맹목적이다시피 하셨던 친양방적인 식구분들의 의견이 바뀌실 수도 있으시니 그때는 환자분께서 조금 편안하게 동양한의원의 도움을 청하십시오 라고 위로해 드렸습니다. 특발성 폐섬유증과 다른 폐섬유증의 구별이 어려움을 인정합니다. 또한 동일한 검사 결과를 두고 양의사분들께서 다른 해석을 하실 수 있다는 사실도 용인될 수 있습니다. 그러나 처치되지 않아도 될 양약의 처방으로 환자분의 건강 상태가 나빠지실 수도 있는 양방의 한계를 인정하지 않고 의료법의 모순적 행운으로 과학기술 산물인 검사기와 처치기를 독점한 권력을 무기로 수많은 왜곡되고 편협한 정보를 죄의식 없이 강요하고 계심에 대해서는 반성하셔야 할 듯합니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양한의원은 균형입니다.